헐, 뭐야? 왜 또 첫 영상 벌써 62회? 헐, 구독자도 벌써 4명이네. 아, 부러워. 뭐야, 외도가 실시간 켰네. 들어가야지. 안녕하세요. 실시간에 낀 외두입니다. 달리 언니 안녕. 잠만, 저렇게 구독자가 빨리 늘면? 좋아, 해킹해야지. 뭔가 비번이 876543이 될 것 같은 이 기본은 뭐지? 어쨌든 맞아요. 착하기랍니다. 실시간 꺼요. 마침 실시간 끝났네. 해킹 저거 87654321. 오, 뭐야, 비번 완전 쉽네. 이렇게 쉬워도 아니 역시 나의 천재적인 이 머리를 외도도 못 따라가는구나. 안녕하세요. 실시간에 킨 외도입니다. 이 선물 바꾼 거 아니겠지? 달려요? 아니, 그니까 달유 언니가 실시간에 켰다고요? 제 반모자 달유가? 아니야, 달유 언니. 어쨌든 안 들어가도 돼요. 왜냐면 제가 바로 그 달려거든. 아무튼 괜찮다고요. 진짜 저 딸킹이라 그런지 엄청 떨리네. 아니, 잠만. 달려요? 제가 달려인데요? 네네, 뭐 안녕히 가세요. 뭐지? 아니, 내가 여기 있는데 실시간을 켤 리가 없잖아. 뭐야? 아니, 진짜. 아니, 이럴 때가 아니지. 누구야? 해킹범 잡아내겠어. 실시간 꺼요. 아니 왜 외두가 저기 있지? 그럼 달류 언니? 눈치 없는 애는 빠져. 언니, 이 일은 그냥 둘 다 눈 감아줄까? 실시간 꺼용. 자, 여러분, 이렇게 외도랑 한 콜라보가 끝났는데요. 일단 영상 업로드를 많이 못했어서 죄송합니다. 제가 버즈 편집을 진짜 정말 오랫동안 안 했었고, 했었을 당시에도 오래 걸렸고 잘 못했어서 이런 사소한 이유들 때문에 잘 못 올려서 죄송합니다. 그리고 마지막으로 외두야, 넌 콜라보 당일에 바로 편집해서 올렸는데 난 일주일 뒤에나 올리네. 이렇게 늦게 올려서 미안해. 엄청 잘해주고 말도 착하게 하고 덕분에 엄청 친해진 것 같아. 그것도 엄청 빨리. 고마워. 더욱더 친해지자.